主演嘅電影《夜王》即將就喺英國上映啦。關關難過關關過，想睇下我哋呢一對叱咤尖東嘅歡喜冤家點樣絕處逢生，點樣保住冬日夜總會？咁就要入場睇下啦。祝大家新嘅一年步步高升，馬到功成，約定你哋。對你不止感激敬禮，到你知己才是虛偽，莫非多一份受禮？問你那個配搭穿起使我最配襯，但你冷冷兩眼似看着無聊閒人。問你那一出好戲最近會令人提提神，但換來連場沉默如像跟我嬉笑不再吸引。問你我喝醉了可不可對我吻吻？但你碰碰嘴角動作。